새 가정을 이루게 됐습니다. 그동안 부모님께서 주신 많은 사랑과 헌신을 잊지 않고 늘 곁에서 함께하며 행복하게 잘 살겠습니다. 신랑 신부 부모님께 인사. 신부님 부모님께서는 잠시 일어나셔서 신랑 신부를 따뜻하게 안아주시면 고맙겠습니다. 잘 살라고 응원해 주시고요. 바빠서 한 번 더 안아주시기 바랍니다. 아버님은 3일을, 어머님은 따님을 따뜻하게 포옹해 주십니다. 네, 진심으로 축하드립니다. 고맙습니다. 자, 이어서 신랑님 부모님께 인사드리겠습니다. 지나신 분은 신랑님 부모님 앞으로 자리를 이동해 주십시오. 네, 중간에 계단이 있으니까요. 조심해서 천천히 이동해 주시기 바랍니다. 부모님 진심으로 감사드립니다. 저희가 어른 자라서 이제 한 가정의 가장이 되고자 합니다. 부모님께서 그러셨던 것처럼 늘 가족을 잘 살리는 현명한 부모가 되겠습니다. 지켜봐 주시고 또 잘 이끌어 주십시오. 신랑 신부 부모님께 인사. 신랑이 부모님께서도 일어나셔서 사랑 깨끗하게 호흡해 주십시오. 잘 살라고 부모님께 경배를 받고 축하해 주시길 바랍니다. 축하드립니다. 감사합니다. 자, 이제 선택해 주신 내빈 여러분께 인사를 드리겠습니다. 신랑 신부님은 주방으로 위치해 주시길 바랍니다. 네, 지나신 분이 얼굴을 다시 정리하고 천천히 이동하겠습니다. 네, 오늘 빈자리비가 거의 없을 정도로 참 많은 분들이 참석을 해주셨습니다. 이렇게 부전 날씨에 또 휴일에 바쁘신 중에도 불구하고 저희 결혼식에 참석해주신 모든 분들께 진심으로 감사드립니다. 앞에 서 있는 두 사람을 많이 행복합니다. 이 행복에 여러분께서 보내주신 축복을 더해서 잘 사는 모습으로 보답하겠습니다. 지켜봐 주시고 앞으로 많이 응원해 주십시오. 여러분 다시 한번 진심으로 감사드립니다. 신랑 신부 내빈 여러분께 인사.